2 Corinthians chapter 8. Gnωρίζομεν δὲ ὑμῖν, ἀδελφοί, τὴν χάριν τοῦ Θεοῦ τὴν δεδομένην ἐν ταῖς ἐκκλησίαις τῆς Μακεδονίας. Ὅτι ἐν πολλῇ δοκιμῇ θλίψεως ἡ περισσεία τῆς χαρᾶς αὐτῶν καὶ ἡ κατὰ πάθους πτώχεια αὐτῶν ἐπιρρύσσουσιν εἰς τὰ πλούτος τῆς ἁπλότητος αὐτῶν. Ὅτι κατὰ δύναμιν μαρτυρῶ, καὶ παρὰ δύναμιν, ἀφαίρετοι, μετὰ πολλῆς παρακλήσεως δεάμενοι ἡμῶν τὴν χάριν καὶ τὴν κοινωνίαν τῆς διακονίας τῆς εἰς τοὺς ἁγίους. Καὶ οὐ καθὼς ἐλπίσαμεν, ἀλλὰ ἑαυτοὺς ἔδωκεν πρῶτον τῷ Κυρίῳ, καὶ ἡμῖν διὰ θελήματος Θεοῦ. Εἰς τὰ παρακαλέσαι ἡμᾶς Τίτον, ἵνα καθὼς προενέρξατα, οὕτως καὶ ἐπιτελέσῃ εἰς ὑμᾶς καὶ τὴν χάριν ταύτην. Ἀλλ᾽ ὥσπερ ἐν παντὶ περισσεύετε, πίστει καὶ λέγῳ καὶ γνώσει καὶ πάσῃ σπουδῇ καὶ τῇ ἐξ ἡμῶν ἐν ὑμῖν ἀγάπῃ, ἵνα καὶ ἐν ταύτῃ τῇ χάριτι περισσεύητε. Οὐκ ὢτ᾽ ἐπιταγὴν λέγω, ἀλλὰ διὰ τῆς ἑτερῶν σπουδῆς καὶ τὰ τῆς ὑμετέρους ἀγάπης γνήσιον δοκιμάζων. Γινώσκετε γὰρ τὴν χάριν τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ὅτι δι᾽ ὑμᾶς ἐπτώκευσεν πλουσίας ὢν, ἵνα ὑμεῖς τῇ ἐκείνου πτωχείᾳ πλουτήσητε, καὶ γνώμην ἐν τούτῳ δίδωμι. Τοῦτο γὰρ ὑμῖν συμφέρει, οἵτινες οὐ μόνον τὰ ποιῆσαι, ἀλλὰ καὶ τὰ θέλειν προενέρξασθαι ἀπαπέρουσι. Νυνὶ δὲ καὶ τὰ ποιῆσαι ἐπιτελέσατε, ὅπως καθάπερ ἡ προθυμία τοῦ θέλειν, οὕτως καὶ τὰ ἐπιτελέσαι ἐκ τοῦ ἔχειν. Ἡ γὰρ ἡ προθυμία πράκεται, καθὰ ἐὰν ἔχῃ εὐπρόσδεκτας, οὐ καθὰ οὐκ ἔχῃ. Οὐ γὰρ ἵνα ἄλλοις ἄνεσις, ὑμῖν θλῖψις, ἀλλ᾽ ἐξ ἰσότητος. Ἐν τῷ νοῦν καιρῷ τὰ ἡμῶν περίσσεμα εἰς τὰ ἐκείνων ὑστέρημα, ἵνα καὶ τὰ ἐκείνων περίσσεμα γίνηται εἰς τὰ ἡμῶν ὑστέρημα, ὅπως γίνηται ἰσότες, καθὼς γέγραπται· ὁ τὰ πολλοῦ οὐκ ἐπλεάνασεν, καὶ ὁ τὰ ἀλίγων οὐκ ἐλαττάνησεν. Χάρις δὲ τῷ Θεῷ τῷ δίδοντι τὴν αὐτὴν σπουδὴν ὑπὲρ ἡμῶν ἐν τῇ καρδίᾳ Τίτου. Ὅτι τὴν μὲν παράκλησιν ἐδέξατα σπουδαιότερας δὲ ὑπάρχων ἀφαίρετας ἐξῆλθεν πρὸς ὑμᾶς. Σὺν ἐπέμψαμεν δὲ μετ᾽ αὐτοῦ τὸν ἀδελφόν, οὗ ὁ ἔπαινας ἐν τῷ εὐαγγελίῳ διὰ πασῶν τῶν ἐκκλησιῶν. Οὐ μόνον δέ, ἀλλὰ καὶ κερατονεθεὶς ὑπὸ τῶν ἐκκλησιῶν συνέκδημας ἡμῶν ἐν τῇ χάριτι ταύτῃ τῇ διακονουμένῃ ὑφ᾽ ἡμῶν πρὸς τὴν τοῦ Κυρίου δόξαν καὶ προθυμίαν ἡμῶν. Στηλάμενοι τοῦτο, ܡή τις ἡμᾶς μομέσηται ἐν τῇ ἁδρότητι ταύτῃ τῇ διακονουμένῃ ὑφ᾽ ἡμῶν. Προνεούμεν γὰρ καλὰ οὐ μόνον ἐνώπιον Κυρίου, ἀλλὰ καὶ ἐνώπιον ἀνθρώπων. Σὺν ἐπέμψαμεν δὲ αὐτοῖς τὸν ἀδελφὸν ἡμῶν, ὃν ἐδοκιμάσαμεν ἐν πολλοῖς πελάγοις σπουδαίων ἄντα, νυνὶ δὲ παλοῦ σπουδαιότερον πεποιηθεῖσαι πάλι τε εἰς ὑμᾶς, ἥτε ὑπὲρ Τίτου κοινωνᾶς ἡμᾶς καὶ εἰς ὑμᾶς συνεργᾶς, ἥτε ἀδελφοὶ ἡμῶν, ἀπόστολοι ἐκκλησιῶν, δόξα Χριστοῦ. Τὴν οὖν ἔνδειξιν τῆς ἀγάπης ὑμῶν καὶ ἡμῶν καυχήσεως ὑπὲρ ὑμῶν εἰς αὐτοὺς ἐνδείξασθαι εἰς πρόσωπον τῶν ἐκκλησιῶν.